స్ప్రౌటెడ్ రాగి పౌడర్ ఎలా చేసుకోవాలో చూద్దాం. ఒక కేజీ రాగులు తీసుకుని నేను ఒక 24 అవర్స్ నానబెట్టేసేయాలి. వీటిని బాగా కడిగేసి 6 months నుండి 100 years వరకు ఎవరైనా తినొచ్చు. ఇది ఒక 3 days క్లాత్లో వేసి పెట్టేసుకుంటే స్ప్రౌటెడ్ రాగులు రెడీ అయిపోతాయి. ఇలా కాటన్ క్లాత్లో కట్టి పెట్టేసిన చూసారా, మొత్తం అన్ని స్పౌట్సెస్ వచ్చేసినాయి మన రాగులకి. మీరు కూడా ఇలా ఒకసారి ట్రై చేయండి. రాగి పౌడర్ కోసం పిల్లలకి కూడా హెల్త్కి చాలా మంచిది. మన ఎముకల బలానికి కూడా చాలా అవసరం. చిన్న పిల్లల నుండి ముసలి వాళ్ళ వరకు ఎవరైనా తినొచ్చు. ఇది చాలా బెనిఫిట్స్ ఉన్నాయి రాగి జావ వల్ల. చూసారా ఎంత బాగున్నాయో. మీరు కూడా ఒకసారి ట్రై చేయండి. ఇప్పుడు వీటిని మనం ఆరబెట్టాలి. ఆరబెట్టిన తర్వాత దీన్ని గ్రైండర్కి వేసేసుకోవాలి.